เดี๋ยวสิ มื้อนี้สิทำพิธีเลี้ยงปู่ตานะครับ เลี้ยงปู่ตาของบ้านเจียก บ้านม่วงเจียก บ้านนาหนองเชียก บ้านดอนติ้ว หรือว่าตำบลเจียกเฮาทุกคนที่มีเชื้อสายบ้านเจียกครับ มันก็สิมาร่วมพิธีเลี้ยงปู่ตา มื้อนี้มีลำตังหวายครับ มาโชว์ลำตังหวายต้นตำรับ ลำตังหวายคือตำบลเจียกเฮานะครับ สิพาเบิ่งลำตังหวาย นี่ผู้หลักผู้ใหญ่หลายๆ ท่าน เดี๋ยวพาเบิ่งตังหวายครับเด้อ พี่น้องก็หลายคน พี่น้องหลายคน ได้ออกยูทูบด้วยนะ ออกยูทูบด้วยนะ อันนี้แม่ผู้ใหญ่ครับผม อันนี้แม่ผู้ซอย อ้าว จู๊ เดี๋ยวพาเบิ่งสาวลำตังหวาย บ่ อันนี้สาวลำตังหวายครับ กำลังเตรียมตัว ลำเตรียมตัว มาวันนี้เธอ อันนี้เป็นต้นตำรับลำตังหวายพี่น้องเฮา อันนี้คนร้องตังหวาย ม่วนๆ พี่น้อง ขาวๆ แหล่ๆ นี่แหละครับ แหล่ก็ว่าแหล่เนาะ เออ แหล่ก็ว่าแหล่ นี่นะ ผู้ใดเคยเบิ่ง คือผู้ใดเคยฟังตังหวาย คือคนนี้ร้องครับ คนนี้ร้องครับ คุณพี่บุญมีเกษียณ สาวตังหวาย ตำบลเจียกเฮาครับ ลงยูทูบเด้อ ลงยูทูบครับผม ลงยูทูบ อันนี้ประธาน อสม. สาวสวย ขาวจั๊วะ ชื่อก็มีคำว่าแหล่ โอ้ แหล่ เสียมาแหล่ ซื่อจริงซื่อ เออ นี่มื้อนี้กำลังเตรียมตัว เอ้า เจ้าคือบ่อันนั่นน่ะ คือบ่แต่งตัว ฮะ บ่เป็นหยัง ว่าพูดได้อยู่ บ่เป็นหยัง ภาษาบ้านเฮา พูดได้ ธรรมชาติ ธรรมชาติ เอาธรรมชาติ แล้วไปไสมา เข้าไปเขมราฐ อ๋อ อันนั้นท่านเลขา เมียเลขา พี่น้อง คุณนายเลขา เพิ่นบ่ได้ นายเลขา คุณนายเลขา มื้อนี้บ่ได้แต่ง เดี๋ยว ขออนุญาต เออ อันนี้เป็นพี่สาวแม่กู้ครับผม นี่ พี่น้องกัน บ่แม่นคู่แฝดเด้อ ของแท้ครับ บ่แม่นคู่แฝดครับ เป็นพี่สาว แต่ว่าหน้าตาคือกันซื่อๆ นี่เป็นนางเอกครับ นางเอกตำบลเจียกครับ เป็นช่างแต่งหน้าประจำบ้านเจียกนะครับเนี่ย น้องปอยครับ น้องปอย อันนี้หมอลำเก่าพี่น้องนะ อย่าหมอลำเก่า สวัสดีค่ะ สาวหมอลำขาวทองคำ เกษียณบ่เฮ้อ คันสิง อ๋อ คันสิงแล้ว นี่หมอลำเก่าครับ อันนี้เป็นนางเอกลูกสาวอาจารย์ปอดพี่น้อง อาจารย์ ท่านนี้รุ่นแล้วชิน หลานชาย หลานสาวของอาจารย์ประดิษฐ์แก้วชินครับผม สาวสวย หลานสาวสวย อาจารย์ประดิษฐ์แก้วชินนะครับ อันนี้เป็นสาวสวยเซ็กซี่ หน้าบ่แต่ง คือแต่งบางแต่เจ้ คือแต่งบางแต่มาดู คือแต่งบางเจ้ เสียเบิ้ง แต่ก็แต่งบางแท้ เออ พอดี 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 สาวสวย กำลังอ่องตองอยู่ สาวตังหวาย ตำบลเจียกครับ มาบ่ครบปานใด แต่ว่าหัง จักคนหนัง มาจักคนหนัง มาจักคน 11 ฮะ 11 บ่ถึง 12 ซ้ำ ขาดผู้หนึ่ง คุณนายเลขาบ่แต่งตัวนำเพิ่น เออ อันนี้ผู้ซอยก็บ่แต่งตัวครับ ก็บ่แต่ง อันนี้ผู้ช่วยหมู่หนึ่ง อันนี้คุณนายเลขา ขี่มอเตอร์ไซค์มา ไม่ใช่มาเวลาอยู่ค่ะ จะบ่ได้แต่งตัว เออ โอกาสหน้า เออ สาวลำตังหวายเนี่ยเป็นคุณนายเลขา อันนี้เป็นผู้ซอยบ้านเจียกครับผม อยู่บ้านลอกกัน นี่คุณนายท่านรอง คุณนายท่านรองครับ คุณครูปา คุณอาจารย์ คุณครูสมจิต วงเกยครับผม มื้อนี้บ่ได้ฟ้อน มายืนเบิ่ง มาร่วมงานซื่อๆ หางเครื่องบ่ เอาเป็นหางเครื่อง ขอบคุณครับผม นี่ผู้หนึ่งมาหลบหน้าผมพี่น้อง หมอลำหลบหน้า หมอลำสาวผู้หนึ่ง ลำสาวสวยหลบหน้า หลบหน้ากล้องนี่นะ หลบหน้ากล้อง หลบหน้ากล้อง ขอบคุณครับเพื่อนๆ ที่เข้ามาชมนะครับเด้อ มาติดตามนะครับผม ขอบคุณนะครับ มาเบิ่งคนนี้ดีกว่าพี่น้อง ตัวเอกในเรื่อง เป็นหมอลำสาว ใส่แว่นนะ ถอดได้แว่นนั่นน่ะ เจ้าใส่คือแล้ว เจ้าใส่คือ เออ นี่เป็นผู้ลำ ผู้ใดเบิ่งตังหวายก่อนได้ นี่ผู้ลำ พี่น้องผู้ลำ ผู้ลำตังหวาย บุญมีเกษียณ พี่น้องของแท้ แม่บ่ได้เลยพี่น้อง เสือโหด เสือโหดเจ๊บ่แม่น เราโลดธรรมชาติโลด ธรรมชาติค่ะ เออ ธรรมชาติ เพราะว่า 60 แล้วค่ะ เออ 60 อีหลีบ่เจ้ เจ้าน้องข่อย 2 ปีเนาะ น้องข่อย 2 ปีนะเจ้าอะ ข่อยน้อง 62 อ้าว 62 เนี่ยนะ 62 เหรอ 60 ไปบ้านเขาบ่ทันให้ข่อยลงทะเบียน เพราะว่าข่อยบ่ทันได้ เอ้า บ่ เดี๋ยวเดือนกันยา ก็ได้ละ 2 ปีแล้ว กันยา มีแต่ผู้เฒ่า บ่ จะผู้เฒ่าเนาะ เท่านั้นเองนะ เท่านั้นเอง เหมือนกัน บ่ พ่อเจ้าบ่ แม่ เอ้า ใส่แว่นตาคือๆ เนาะ เอาอีกแล้ว อันนี้พยาบาลหมู่หนึ่งครับ ชันชัย ทองทัพครับผม ฟังกามา เออ ออนซอนด้วยนี่ เอาธรรมชาติดีล่ะ ลงยูทูบด้วยนะ เบิ่งเด้อ ยูทูบเด้อ เอาไปด้วย ยูทูบ ยูทูบ ผู้ดิดพากินพาเที่ยว เปิดเบิ่งแน่ ติดตามแน่ ผู้ดิดพากิน แม่น แอปแดง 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 ผู้ดิดพากินพาเที่ยว ยูทูบ ยูทูบ จ้า พิมพ์หา แอปแดง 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 ก็แดงเลย เอาแอปแดงก่อน พิมพ์มาหน่อย พิมพ์ ผู้ดิดพากินพาเที่ยว ผู้ดิดละ ผู้ดิดนามสกุล ชื่อผมมาละครับ สาวลำตังหวายกำลังพิมพ์หาชื่อ สิได้เบิ่ง ผู้ดิด พากินพาเที่ยว ครับ พากิน ว่าก่อน เออ พากินพาเที่ยว พากินพาเที่ยว เป็นระบ มันดิดบ่ มันถืกบ่ มันตัวนี้ ดิด สอศาลาสะกด เออ สอศาลา ดิด สอศาลา ต่อบ่ได้ต่อ บ้านเราเรียกแมงกองกอด แมงแคงน้อย เอ้ย หยังก็เอิ้น แมงแคงน้อย บ่แม่นมัน หรือเปล่า แมงกองกอดนะ แมงช้างงอก แมงช้างน้อย เออ ช้างงอก แมงช้างงอก มันอยู่ต้นฆ้องบ่ ต้นไม้ต้นฆ้อง ต้นมะม่วง ต้นมะม่วง มีบ่เหรอ ต้นม่วง มีบ่เหรอ อีหลีบ่เจ๊ อ๋อ ต้น ส่วนมากมันสิอยากอยู่ต้นม่วงนั่นแหละ แมงช้างงอก แม่ยังกอดกันม่วงแล้ว เออ หลายอีหลี โอ้ย ดอกกระเจียวก็มีนะคะ มีนะคะ แมงจีนูน กดติดตามแน่ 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 ติดตามแล้ว เออ กดติดตาม แมงจีนูนทำไมเยอะจัง เดี๋ยวจะลงให้ดูนะจ๊ะ อันนี้มาเสลยกับสาวตังหวายพี่น้อง เพิ่นบ่เริ่ม เพิ่นสิเริ่มช่วงบ่าย เออ เฮ็ดซุมื้อ เฮ็ดซุมื้อ เออ เบิ่งซุมื้อ กดติดตาม ตอนนี้กำลังยืนรอ นั่งรอเวลาครับผม ท่านผู้ใหญ่บ้าน ผู้เสื้อสีฟ้า ผู้ใหญ่บ้านท่านทวี ปัญญาแก้วครับผม เรื่องก็เสียไปเพิ่นลืม อีหยัง ขอบคุณเพื่อนๆ เด้อที่เข้ามาติดตามครับ ช่องน้อยๆ ขอฝากเนื้อฝากตัวนะครับ กำลังหัดถ่าย อาจสิถ่ายพูดบ่ชัดปานใด อาจสิว่าบ่ชัดพี่น้อง เว้ารัวๆ จักหน่อย แต่ว่าค่อยๆ ฟังไปนำเด้อครับผม ขอบคุณครับ